วัสดีตอนบ่ายๆ เด้อจ้าเด้อ สวัสดีจ้า เพื่อนๆ ทุกคนจ้า มื้อนี้สาวแหล่สิลดต้นทุนเด้อจ้าเด้อ คือว่ามื้อนี้ยามมื้อแลงสิอ่อมข่าจ้า อ่อมข่าใส่บอนจ้า ใส่บอนจ้า บอนหวานบ้านเฮาจ้า แล้วก็ตำถั่วจ้า ลดต้นทุนเด้อจ้า มื้อนี้สิบ่มีการซื้อเกิดขึ้นจ้า อ่อมบอนจ้า อ่อมบอนใส่ข่าจ้า วันนี้อาหารแลงจ้า ไผสิกินก็มากินนำกันเด้อจ้าเด้อ ปลาก็มีอยู่จ้า แต่ว่าสาวแหล่สิบ่กินปลา มื้อนี้สาวแหล่สิกินอ่อมข่าจ้า อ่อมข่าใส่บอนจ้า มาเด้อจ้า มาเด้อ ไผอยากกินแลงนำกันมื้อนี้ ทุกคนเด้อจ้าเด้อ ไผสิกินก็มาเด้อจ้าเด้อ ส่ำนี้เด้อจ้า สวัสดีจ้า ทุกคน